นะ เปิ้นผาถนาหื้อไปเกิดในฮ่วมพระอริยะเมตไตรนะครับ นะโมพุทธายะ ยะถาพุทโมนะ อันเนี้ยเป๋นพระคาถาเน่อ นะโมพุทธายะเนี่ยนะ นะ ได้แก่พระพุทธเจ้าจื้อกกุสันทะ โม ได้แก่พระพุทธเจ้าจื้อโกนาคมนะ พุทธ ได้แก่พระพุทธเจ้าจื้อกัสสปะ กัสสโปเนาะ ถา ได้แก่พระพุทธเจ้าจื้อโคตมะ อันนะ พระสมณะโคดมบรมครูนี่นะ หรือว่า ยะ ได้แก่พระพุทธเจ้าจื้อพระอริยะเมตไตรนะ ตี้จะมาบังเกิดไปหน้านะ อันเนี้ยหมู่เฮาจาวพุทธตังหลาย ใส่บาตรญาติโปดตึงวันเนี่ย โอ้ เปิ้นก็ผาถนา ขอหื้อมีความสุขความสบายใจ๋ บ่หื้อได้เจ็บได้ไหม้ได้ไข้ได้หนาวนะ ผาถนาเอาลอ เวลาเปิ้นใส่บาตรญาติโปดนี่นะ เปิ้นจะยกใส่เกล้าใส่หัว เออ สาธุ ขอหื้อกิจก๋านงานของข้าพเจ้านี้ดีราบรื่นเน่อนะ มันมีในศาสนาพระพุทธเจ้าของเฮาเนี่ย บางท่านบางคนก็ว่า เออ ขอหื้อลูกอยู่ถ้อยฟังกำเน่อเนาะ บางท่านบางคนก็ไหว้สาไปหาป้อหาแม่ ขอส่งข้าวน้ำปัจจัย ส่งไปหาป้อหาแม่จื้อนั้นจื้อนี้นะ เปิ้นก็ใส่บาตร เปิ้นยกยอใส่เกล้าใส่หัวนะครับ อันนี้แหละศาสนาพระพุทธเจ้าของเฮา อยู่ร่มเย็นเป๋นสุข ก็เพราะว่าศาสนาพระพุทธเจ้าของเฮาเนี่ยศักดิ์สิทธิ์มากๆ นะครับ ฮ้อนได้อาบ อยากได้กิ๋น มีโจคมีชัย ได้อยู่ในศาสนาพระพุทธเจ้า บ่ได้กั้นอยากอะหยังตังหลาย อยู่สบายสบาย ผักไม้ไส้เกลือ เต๋มบ้านเต๋มเมือง จ้างเซาะจ้างฮิจ้างหา ก็ร่ำก็รวยนะครับ อันนี้แหละศาสนาพระพุทธเจ้าของเฮา ตี้เฮาไหว้เฮาสากั๋นตึงวันนะครับ เป๋นสิ่งดีๆ ตี้ป้อน้อยป้อหนานป้อจ๋ารย์วัดนะครับ น้อมนำเอามาอู้มาจ๋าหื้อป้อแม่ปี้น้องต้านผู้ฟังได้ยินได้ฟังกั๋นนะครับ เรื่องของมือจ๋ารย์วันดี เรื่องฮีตกองของบ่าเก่า เรื่องผญาภูมิปัญญา เรื่องกระต้องกระถา เรื่องของพิธีกรรมตังหลาย หดน้ำคำนิม ส้มป่อย ลดเคราะห์ลดภัย ส่งจนหน้าจนหลังอย่างนี้ตังหลายนี่นะ มันเกี่ยวข้องกับป้อน้อยป้อหนานป้อจ๋ารย์วัด หรือว่าตุ๊ลุงตุ๊อุ๊ยตุ๊ปู่ตังหลายนี่ ครูบาอาจ๋ารย์ต้านเจ้าตังหลาย เปิ้นเกี่ยวข้องเรื่องนี้หมดอะนะครับ เฮาก็เป๋นป้อน้อยป้อหนานนะ เป๋นตี้ปึ้งของจาวบ้านจาวเมืองนะ เปิ้นก็ถามมาว่า ป้อหนาน ปี๋เดือนนี้เสียหยังนี่เนาะ เสียหยังน่ะ จะทำก๋านมงคลโน่นนั่นนี่ เปิ้นจะซื้อรถซื้อรากั๋น จะย้ายตี้นอนย้ายหอพัก จะขึ้นบ้านใหม่ จะเป๊กตุ๊บวชพระขึ้นบ้านใหม่ หรือว่าจะยกเสามงคลกั๋น จะตั้งพระภูมิเจ้าตี้ เปิ้นถามหมดโลด เปิ้นถามหมดอะ ถามป้อหนานนะ ถามเรื่องของมือจ๋ารย์วันดีนี่ โอ้ เปิ้นดีแต๊ๆ เลย ป้อแม่ปี้น้องต้านฟัง คนล้านนาของเฮานี่เปิ้นบ่ละบ่ขว้างเนาะ เรื่องฮีตกองของบ่าเก่า เรื่องภูมิปัญญา เรื่องกระท่องกระถาตังหลายนี่ จารีตเฮฮอยปื้นบ้านล้านนาของเฮามีจะใด เฮาก็ปากั๋นเยียะกั๋นทำไปนะ เรื่องของมือจ๋ารย์วันดีแถม ฮีตกองของบ่าเก่า เรื่องพระตี๋แต้งเศษห้าเศษสองอย่างตังหลายนี่ เกียงอิ่ง เกียงห้าเก้า สิงห์ติ๊กกับจันทร์อย่างกะ วันอมฤตโจค วันชัยยาโจค วันชัยยาดิฏฐี วันติตาดิฏฐี วันฟ้าตี๋แต้งเศษสอง เศษสี่ เศษหกอย่างกะนะ อันเนี้ยเป๋นจารีตฮีตฮอยบ้านเฮาเมืองเฮา ป้อแม่ปี้น้องต้านฟัง เป๋นจารีตฮีตฮอยบ้านเฮาเมืองเฮานะ เฮาจะต้องฮู้สิ่งเหล่านี้ เปิ้นจะต้องถามมา ป้อหนาน ปี๋นี้พันพญาวันตกกับวันอะหยังนี่นะ เออ เรื่องอู้เรื่องพันพญาวันปี๋ใหม่เมืองของเฮานี่นะ ป้อแม่ปี้น้องต้านฟัง ไปอ่านในหนังสือปี๋ใหม่เมืองเนี่ย เปิ้นบอกว่าพญาดอกเป๋นพญาดอกพวงหยก อันนั้นบ่ใจ้ ป้อแม่ปี้น้องต้านฟัง ตำราของท่านพระครูวัดธาตุคำนี่เปิ้นก็มีหนังสือปี๋ใหม่เมืองเหมือนกั๋น ท่านพระครูอดุลศิลกิจ เจ้าคณะตำบลหายา เจ้าอาวาสวัดธาตุคำเนี่ย เป๋นเจ้าพิธีกรรมตังหลายเนี่ย เปิ้นมีปฏิทินล้านนานะ เปิ้นทำปฏิทินล้านนาทุกปี๋ เปิ้นบอกป้อหนานว่า ดอกปี๋นี้ 2566 เนี่ย ปอกดอกเอื้องผึ้งเป๋นพญาดอกเน่อ ดอกเอื้องผึ้งเป๋นพญาดอก ถ้าจะลดเคราะห์ลดภัย เอาน้ำขมิ้นส้มป่อยประพรมหัว หื้อบิดหน้าไปตังหนวันออกนี่นะ วันจังหันล่องนี่นะ อันตี้เปิ้นไปเขียนในหนังสือปี๋ใหม่บางฉบับบอกว่าดอกพวงหยกเป๋นพญาดอก บ่ใจ้ ท่านพระครูวัด ธาตุคำเปิ้นว่าบ่ใจ้ เพราะว่าพวงหยกนี่มันบ่ใจ้ดอกบ้านเฮาเมืองเฮา ภาคเหนือเมืองเฮาบ่ใจ้นะ อย่างปี๋ตี้แล้วเนี่ย ดอกเกสถวาเนี่ย เป๋นดอกพญาดอก อันนี้เป๋นดอกบ้านเฮา อันนี้เป๋นพญาดอกนะ ปี๋ 2566 เนี่ย พญาดอกคือดอกเอื้องผึ้งนะ เอื้องผึ้งเอื้องคำอย่างเนี้ยนะ เป๋นพญาดอกเน่อ ถ้าใผจะสระเกล้าดำหัว จะทำอะหยังตังหลายตี้หดน้ำขมิ้นส้มป่อย เป๋นเสนียดจัญไรอย่างปี๋ใหม่เมืองนี่นะ เปิ้นหื้อบิดหน้าไปตางหนทิศตะวันออกนะ แล้วก็เอาน้ำส้มป่อยเข้าพรมใส่หัวใส่เกล้านะ แล้วก็เอาเจ็ด เอาขว้างออกไป เอาเสนียดจัญไรทิ้งขว้างออกไปนะ อันนี้แหละครับ จารีตฮีตฮอยบ้านเฮาเมืองเฮา ปี๋ใหม่เมืองนะ ก็จะมาเถิงแหมว่า บ่าเดี่ยวปี๋วันเดือนมันเวยนะครับ เดี๋ยวก็กำ เดี๋ยวก็เดือน เดี๋ยวก็เดือนเนาะ เอามอกปี๋ใหม่เมืองนี่กำเดียวแผวละนะ ปี๋ใหม่เมืองนะ เปิ้นจะหดน้ำขมิ้นส้มป่อยนะ ป่อยเคราะห์ป่อยภัย เป๋นอะหยังตังหลายนะ เปิ้นจะหดน้ำขมิ้นส้มป่อย เปิ้นจะต๋ามเตียนนะ ลดเคราะห์ลดภัยอย่างตังหลายนะ ปี๋ใหม่เมืองนะครับ ดอกพญาดอกคือดอกเอื้องผึ้งเอื้องคำเน่อ บ้านเฮาเมืองไทยฮับฮู้กั๋นนะ เวลาน้องอ่อนถามนะ พญาดอกปี๋นี้ดอกอะหยังนี่เนาะ เฮาก็จะได้บอกนะครับ บอกต๋ามปฏิทินล้านนาของวัดธาตุคำนะครับ ปฏิทินล้านนาวัดธาตุคำนะครับ มีนะครับ ตี้วัดธาตุคำมีนะครับ แบบเป๋นห้อยฝาก็มี เป๋นตั้งโต๊ะก็มีนะ เป๋นเล่ม 365 วันก็มีนะ มีทุกอย่างเลยนะครับ อันนี้ท่านพระครูอดุลเจ้าศิลกิจ เจ้าตำรับตำรา เจ้าพิธีกรรมตังหลาย ซึ่งเป๋นพระครูของป้อจ๋ารย์ผู้นั้นไกรสอนนะ เปิ้นได้สร้างได้ทำขึ้นมากับลูกศิษย์ลูกหาของต้านเจ้านะ เฮาก็ซื้อมานะ ปู๋จามานะ เวลาญาติธรรมตังหลาย ใผแฟนรายก๋าน นักศีลนักบุญตังหลาย คนฮู้จักมักจี่กั๋น ถามเรื่องมื้อจั๋นวันดี ป้อหนานจะตอบได้ทันทีเลยนะ เรื่องฟ้าตี๋แสง เสร็จสอง เสร็จสี่ เสร็จห้า วันฤทธโจค วันชัยยาโจค วันอะหยัง ปุณณาดิฏฐี วันอะหยังตังหลาย วันดีตังหลาย วันโม้อะหยังตังหลายนี่ มีนี่หมด ป้อแม่ปี้น้องต้านฟัง จะซื้อรถซื้อรานะ ก็เฮาต้องซื้อหื้อมันถูกวันถูกสีนะ ซื้อรถซื้อรานะครับ ซื้อหื้อมันถูกสีถูกวันถูกโฉลกนะ จะเป๊กตุ๊บวชพระขึ้นบ้านใหม่ สืบจะต๋าอะหยังตังหลายเนี่ย อาจจะขึ้นบ้านใหม่เนี่ย จะเยียะจะใด ขึ้นวันปุ๊ดมันเป๋นจะใด ขึ้นวันจั๋นทร์ วันคาร วันติ๊ด วันผัด วันศุกร์ วันเสาร์ มันเป๋นจะใด เปิ้นเอาหยังขึ้นก่อนนี่นะ นะครับ เอาหยังขึ้นก่อนนะครับ เปิ้นก็ทำกั๋นนะ ปื้นบ้านล้านนาของเฮา อย่างเปิ้นแป๋งหอย่อเฮือนเหมือนกั๋น เปิ้นตั้งขันนะ ตั้งขันแป๋งเฮือนนะ ตั้งขันแป๋งเฮือนเนี่ย เวลาเปิ้นจะยกเสาเอกแล้ว เปิ้นจะตั้งขันหื้อป้อน้อยป้อหนานไปตั้งขันหื้อนะ มันจะมีเหล้า มีผ้าขาวผ้าแดง มีอะหยังตังหลายนี่ เปิ้นจะเอาใส่เป๋นขันตั้งแป๋งหอย่อเฮือนนะ ปกเสามงคลเปิ้นก็จะแป๋งขันตั้งขึ้นมา แป๋งเยียะหยังนะ อันนี้ครับ น้าอ่อนเขาจะถามเนาะ คนรุ่นใหม่ แป๋งเพื่อว่าจะหื้อบ้านหลังนั้นเป๋นบ้านตี้เป๋นบ้านเป๋นมงคลนะ บ้านเป๋นมงคลแล้ว ไอ้อันแหมอันนึ่งคือ เวลาเยียะ เวลาทำ เวลาสร้าง เวลาแป๋งขึ้นขื่อขึ้นแป๋ขึ้นหลังคาเนี่ย มันจะปลอดภัยนะ ว่าเฮามีขันไว้หั้นละ ครูบาอาจ๋ารย์เปิ้นจะดูแลฮักษาผ่อกอย เวลาเอาขึ้นขื่อขึ้นแป๋ขึ้นหลังคาเนี่ยมันปลอดภัยนะ นี่แหละ พ่อแม่พี่น้องหลายท่านหลายคนเปิ้นอาจจะสงสัยว่า เออ ตั้งหยังแป๋งขัน แป๋งหอย่อเฮือน ยกเสาเอกเนี่ยมันต้องตั้งขันนะ สมัยก่อนนี้เปิ้นตั้งปู่จ๋ารย์เนาะ เป๋นคนตั้งนะ ถ้าบ่อั้นก็หื้อตุ๊หลวงตุ๊เจ้าอาวาสก็ได้ไปก๋ำขันหื้อนี่นะ โดยมากจะเป๋นป้อน้อยป้อหนานมากกว่า เปิ้นไปก๋ำขันแป๋งหอย่อเฮือนนี่นะ นะครับ ก๋ำขันแป๋งหอย่อเฮือนนี่ เวลาทำแป๋งหอย่อเฮือนแล้วเสร็จแล้วบ่ เปิ้นก็มาฮ้องป้อหนานนะ ป้อหนานไปปลดขันตั้งหื้อกำหื้อนะ ป้อหนานคนนั้นก็ไปโพสต์ขันตั้งเนาะ พุทธังปัจจขามิ ธัมมังปัจจขามิ สังฆังปัจจขามิ อย่างนั้นนะ พุทธคุณัง ธัมมคุณัง สังฆคุณัง สิปะคุณัง อาจาริยะคุณัง เมนาถัง สรณังคัสสามิ สัพพะอันตรายโย วินัสสติ สาธุ สาธุนะ แล้วเปิ้นก็จะโพสต์ขันตั้งมา โพสต์ขันตั้งมาเรียบร้อย เปิ้นอีกอย่าง เปิ้นว่าขอกราบน้อมกระหม่อมจอมหัวขันตั้ง บัดนี้แป๋งหอยอเฮือนเสร็จบริบูรณ์ละ จะโพสต์ขันตั้งเน่อ ขอหื้อคุณครูบาอาจ๋ารย์มาอยู่ก๋างกระหม่อมจอมหัวต๋นตั๋วแห่งข้าเน่อ แล้วเปิ้นก็คว่ำขันตั้งนั้น คว่ำขันตั้ง แล้วก็เปิ้นก็ใซ้เอาผ้าขาวผ้าแดง อะหยังตี้มันดีๆ เปิ้นก็ใซ้ไว้ ไว้อย่า ละเหลือนั้นเปิ้นก็เอาขว้างนะ อันนี้แหละโพสต์ขันตั้ง ด้านพระพักตร์สูง 15 เมตร โพสต์ขันตั้ง โพสต์ขันตั้งนี่มีหลายอย่าง โพสต์ขันตั้งแป๋งหอยอเฮือนนี่โพสต์ธรรมดาธรรมดา ถ้าว่าเฮาจะเปลี่ยนขายดอกขันตั้งนี่ไปแหมอย่างละเมาะนะ สมมุติว่าปี๋ใหม่เมืองเฮาจ้าง วันพญาวันนี่เฮาจ้างเปลี่ยนดอกขันตั้งขันครูไว้นะ เวลาเปิ้นจะใก้เถิงปี๋ใหม่เมือง จะเถิงวันจัง วันพญาวันเนี่ย เปิ้นจะดาแล้วเหรอ ดาขาเข้าตอกดอกไม้ ดาหยังขมิ้นส้มป่อย เซาะดอกเซาะสวย เซาะอะหยังอะ ตองกล้วยอะหยังนะ หมากปูตังหลายนี่ เปิ้นเอามาตั้งมาดามาหยังนะ สวยดอกทุกสวยเนี่ย เปิ้นใจ๊ไม้กะลัดขึ้นลงเนาะ เปิ้นบอกกะลัดขวาง เวลาเปิ้นเปลี่ยนขันตั้ง ปันเปลี่ยนดอกหยังตังหลายเนี่ย เปลี่ยนหมากเปลี่ยนปูวันพญาวัน วันหยังนี่นะ เปิ้นจะถอดเอาไม้กะลัดสวยนะ ไม้กะลัดสวยนะ ถอดเอาหมดอะ ถอดขว้าง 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 แล้วเปิ้นจะเก็บธูป เก็บเทียนอันนั้นไว้นะ เวลาเฮาจะเปลี่ยนดอกขันตั้งเฮาปี๋ใหม่เมืองนี่นะ เปิ้นจะเก็บธูปเก็บเทียนตี้เฮาเสียบสวยดอกนั้นละนะ เก็บไอ้หยังตี้มันดีๆ ผ้าขาวผ้าแดงเปิ้นจะเก็บไว้นะ ข้าวเปลือกข้าวสารเปิ้นก็จะเปลี่ยนใหม่เนาะ มันจะมีน้ำอมฤตพ่องกาหยังกา ผ้าขาวผ้าแดง มีสตางค์ มีหมาก มีปูตังหลายนี่ เปิ้นจะเปลี่ยนใหม่ เปิ้นจะทำใหม่นะ ทำใหม่ขึ้นมาในวันพญาวัน เปิ้นก็เลี้ยงครูตวยอะ เวลาเปิ้นเปลี่ยนขันตั้ง อย่างขันตั้งของป้อจ๋ารย์ป้อหนานตังหลายนี่นะ เปิ้นจะต้องเลี้ยงนะ เลี้ยงครูนะ อย่างของป้อหนานนี่เลี้ยงไก่ต้มนึ่งกู้นะ ไก่ต้มแล้วก็ เนี่ยเหรอ ผลหมากรากไม้เนาะ เอาเลี้ยงวันพญาวันนะ ปี๋ใหม่เมืองนี่เฮาต้องไปซื้อมาก่อนละ มาไปทำไปซื้อวันพญาวันนี่เปิ้นบ่ขาย เฮาซื้อไว้วันดาละ ซื้อไว้ใส่ตู้เย็นไว้ เถิงวันพญาวันมา เฮาจะไปเซาะซื้อไก่ซื้อหยังนี่บ่ได้ มันปะ บ่มี เปิ้นปิดก๋านหมด เฮาก็ต้องซื้อมาไว้นะ เถิงวันพญาวัน เฮาก็ต้มไก่แล้วก็เอามาบวงสรวงครูบาอาจ๋ารย์ของเฮานะครับ ต้มแล้วก็มาบวงสรวงครูบาอาจ๋ารย์ มีผลหมากรากไม้เนาะ ไหว้สาครูบาอาจ๋ารย์เฮานะ มาเนี่ยคือขัน มันจะมีขัน 108 เนาะ ของป้อจ๋ารย์ป้อหนานตังหลายนะ ขัน 108 นี่เปิ้นหยัง เพราะอะหยังเปิ้นเถิงทำขัน 108 นะ เพราะว่าขัน 108 เนี่ยมันสูงสุดละ พระพุทธเจ้า 56 คน พระธรรมสามนะ รวมกั๋นเป๋น 108 เนี่ย 108 เนี่ย มันจะเป๋นพระพุทธ พระธรรม พระสงฆ์นะ พระพุทธ พระธรรม พระสงฆ์ เฮาจะไปทำหยังได้หมดนะ เฮาจะไปทำหยังได้หมด จะไปทำอะหยังตี้มันเป๋น ไปกำขันอะหยังตังหลาย จะไปรื้อศาลพระภูมิ จะไปตั้งศาลพระภูมิหยังได้หมด เพราะว่าขันตั้งเฮา 108 คุณพระพุทธ คุณพระธรรม คุณพระสงฆ์มีหั้นหมดนะ อันนี้แหละเปิ้นเถิงว่าฮ้องขัน 108 นะ ประกำตี้เฮาไหว้พุทโธ พุทโธตึงวันนี้ก็ 108 นะ 108 นะ แต่ครูบาอาจ๋ารย์นะ ในปื๊นบ้านล้านนาของเฮานี่มีอยู่สองรูปแบบนะ เวลาเปิ้นจะเปลี่ยนขันครูเนี่ย เปลี่ยนขันครูบางครั้งบางคนเปิ้นก็เปลี่ยนปี๋ใหม่เมืองเนาะ วันพญาวันเปิ้นจะยกขันครูนี่นะ ไหว้ขันครู ปู๋จาครู บวงสรวงครูนี่นะ แต่บางท่านบางคนนี่ ไปยกเอาปุ้นเดือน 9 ก่อนเข้าพรรษานะ บ่ว่าเป๋นครูดนตรี ครูฟ้อน ครูรำ ครูดาบ ครูอะหยังตังหลายนี่ ครูของเจ้าทรงอย่างตังหลาย บางท่านบางคนนี่เปิ้นยกเดือนเก้านะ แป๋งขันเดือนเก้า ยกครูเดือนเก้า ไหว้ครูเดือนเก้า ก่อนเข้าพรรษานะ อันนี้มีสองรูปแบบนะ ก็เหมือนกั๋น ป้อแม่ปี้น้องต้านฟัง มีเหมือนกั๋น แต่เปิ้นเอาคนละเวลา เปิ้นชอบเวลาไหน เปิ้นศรัทธาเวลาไหนนะ บางท่านบางคนศรัทธาเวลาเดือนเก้าเนาะ เปิ้นก็เปลี่ยนขันครูกั๋น เปิ้นก็เลี้ยงครูกั๋นนะ หลายตี้หลายตาง บ่ว่าจะเป๋นครูดนตรี ครูซอ ครูปี่ ครูจ๊อย ครูอะหยังตังหลายนี่มีครูหมดลอ บ่ว่าจะเป๋นครูปาดกลอง กลองวงกะ ครูอะหยังตังหลายมีหมด ครูฟ้อน ครูดาบอะหยังตังหลายนะ ดนตรีพื้นเมืองกะ ครูซอกะเนี่ย เปิ้นจะยกขันครูกู้ปี๋กู้ปี๋นะ บางท่านบางคนนี่จัดใหญ่โตมโหฬารเลยเน่อ ปะโถ เอาระนาดปาดกลองมา โอ้ มาบวงสรวง มาไหว้กั๋น มามีทำบายศรีกั๋นเยอะแยะ ทำอะหยังเยอะแยะเลย ถ้าคนมีปัจจัยมีอะหยัง เปิ้นก็ทำเยอะมากๆ เลยนะ บางท่านบางคนก็ทำปอฮ้ายปอดีนะ มีไก่กู้ มีอะหยังตังหลาย มีผลหมากรากไม้ จุดธูปเตียนปู๋จา ด้วยน้ำขมิ้นส้มป่อย เอาง่ายๆ อย่างนี้ก็มีนะ คนตี้เปิ้นบ่ชอบตี้ว่าจะทำเอิกเกริกตังหลายเนาะ อย่างต้านครูบาอาจ๋ารย์ต้านเจ้าหลายคนเปิ้นก็ทำแบบเนี้ย อย่างป้อหนานว่าเนี่ย เอาง่ายๆ นะ อย่างเปิ้นก็เอาเดือนเก้าก็เอาก่อนเข้าพรรษาเนี่ย เปิ้นจะไหว้ครูบาอาจ๋ารย์ต้านเจ้าตังหลายนี่ เปิ้นจะไหว้หาคุณป้อคุณแม่ คุณพระพุทธ คุณพระธรรม คุณพระสงฆ์เนาะ คุณพระพุทธมี 56 คุณพระธรรมมี 38 คุณพระสงฆ์มี 14 เปิ้นจะไหว้หาคุณครูบาอาจ๋ารย์เนาะ คุณพระกกุสันทะมี 12 คุณแม่ 12 คุณน้ำ 12 คุณโกนาคมนะ 21 คุณป้อ 21 คุณดิน 21 คุณกัสสปะ กันกัสสปะมีหก คุณไฟมีหก คุณโคตมะมีเจ็ด คุณลมมีเจ็ด คุณพระอริยะเมตไตรมี 10 คุณพระอัคระมี 33 คุณศีลห้ามี 11 คุณศีลแปดมี 12 คุณศีลบริสุทธิ์มี 227 คุณครูบาอาจ๋ารย์ต้านเจ้ามี 10 คุณกรรมฐานมีแปด เนี่ย เปิ้นจะไหว้หาคุณตังหลายนะ เวลาเปิ้นยกขันครูแล้วเปิ้นก็ไหว้สานะครับ สิ่งศักดิ์สิทธิ์ตังหลายเปิ้นจะบวงสรวงขึ้นมานะครับ อันนี้แหละมันเป๋นจารีตฮีตฮอยของป้อน้อยป้อหนานป้อจ๋ารย์วัดตังหลายนี่นะ เฮามีครูบาอาจ๋ารย์นี่นะ โอ้ เฮาต้องดูแลผ่อกอยลอ จะว่า โอ้ มีครูบาอาจ๋ารย์นะ ขันก็ขันมีหั้นน่ะ ตั้งหั้นออกหยกบ่าเก่า บ่มีขี้ฝุ่นขี้หยังมาเกาะเต็ม มาเปลี่ยนระดับ เปลี่ยนโสยสักเตื้อยังก็บ่ใจ้นะ มันต้องดูแลครูบาอาจ๋ารย์ต้านเจ้า ต้องเปลี่ยนดอกเปลี่ยนหยัง เปลี่ยนหมากเปลี่ยนปูหื้อเปิ้นปี๋ละครั้งนะ เลี้ยงปี๋ละครั้งนะ เวลาเฮาอะหยังตังหลายเนี่ย เฮาเป๋นเมื่อยเป๋นไข้บ่สบาย ครูบาอาจ๋ารย์ต้านเจ้าตี้เฮามีขันครูเนี่ย เปิ้นปกปักฮักษาเฮาเน่อ เปิ้นปกปักฮักษาเฮานะ เวลาเฮามีขันครูเนี่ย เฮาจะทำอะหยัง เฮาไหว้หาครูบาอาจ๋ารย์ต้านเจ้าเฮาลอ โอ้โห อะดีแต๊ๆ เลย ป้อแม่ปี้น้องต้านผู้ฟังตังหลายนะ เอาเรื่องของมื้อจันทร์วันดีแถม ปฏิทินปี๋ 2566 นี่นะ ปฏิทินล้านนาเนี่ย เปิ้นบอกว่าวันตี้ 1 เนี่ยเป๋นวันอาทิตย์ วันตี้ 1 มกรา 2566 นี่นะ เป๋นวันอาทิตย์ เป๋นวันเลข 1 อาทิตย์ร้อนแรงนะ ปี๋ 2566 เนี่ย เริ่มด้วยปี๋ วันตี้ 1 เป๋นวันติ๊ดนะ วันตี้ 31 ธันวา 566 ก็เป๋นวันติ๊ดนะ ขึ้นด้วยวันติ๊ด ลงด้วยวันติ๊ดนะ อันนี้เปิ้นบอกว่าปี๋ 2566 เนี่ย มันจะร้อนแรง ร้อนแรงเหมือนพระอาทิตย์ สิ่งดีๆ ก็จะมา จะร้อนแรงมากๆ นะ มันจะมีทั้งสิ่งดีและสิ่งบ่ดี เพราะว่าพระอาทิตย์นี่มันร้อนแรงมากๆ เลยนะ มันร้อนแรง มันเป๋นวันเริ่มต้นด้วยวันอาทิตย์นะ วันอาทิตย์วันตี้ 1 เนาะ วันตี้ 1 มกราเนี่ย เป๋นวันอาทิตย์เน่อ ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย ตี้อยู่ปื้นบ้านล้านนาของเฮานะครับ วันตี้ 1 นะครับ วันตี้ 1 นี่เป๋นวันอาทิตย์ ขึ้น 10 ค่ำเดือน 4 เหนือเน่อ วันอาทิตย์ 2566 นี่นะ นะครับ ปี๋เต้ายี้ จุลศักราช 1384 นะ อันนี้ขึ้นปี๋ใหม่วันติ๊ดเนี่ย เป๋นวันฟ้าตี๋แส้งเสร็จหก ปัดโต้ จัดดีเน่อ วันตี้ 1 วันติ๊ดนี่นะ ขึ้นปี๋ใหม่เนี่ย เป๋นวันฟ้าตี๋แส้งเสร็จหกนี่ดีนะ เป๋นวันดีกระด้างวันปลอด ทำงานบ่มีอุปสรรคตังหลายยังบ่มีนะ ปี๋นี้สุดปี๋บ่มีละ เรื่องอุปสรรคเป๋นหยังมาขัดขวาง และเป๋นวันฤกษ์นึ่งนะ จื้อว่าทลิโทฤกษ์นะ ทวงหนี้กู้ยืม เปิดร้านใหม่ บวชพระ อย่างนี้ดีหมดอะ วันตี้ 1 มกรานี่นะ วันตี้ 1 นี่เกตตกขุมนะ เปิ้นบ่หื้อขุดขุมนะ หื้อขุดน้ำบ่อหยังตังหลายนี่ ขุมเสา ขุมแป๋งหอยอเฮือนอย่างนี้บ่ได้ เปิ้นบ่หื้อขุดขุม วันติ๊ดนี่เกตตกขุมนะ นะครับ วันตี้ 1 มกรานี่นะ บ่หื้อขุดขุมเน่อ เปิ้นว่าขุมตางไฟบ้านป่านอนนาเนาะ ขุมนี่ก็คือ อันเนี้ยเกตตกขุม ตกขุมขี้ดิน เปิ้นบ่หื้อขุดดินนะ วันจันทร์ก็หนตาง วันอังคารก็ตาไฟนะ วันพุธก็ตกบ้าน วันพฤหัสก็ตกป่านะ วันศุกร์ก็ตกตี้นอน วันเสาร์ก็ตกตี้นานะ นะ เปิ้นเลยฮ้องว่าง่ายๆ ขุมตางไฟบ้านป่านอนนานะ ติ๊ดจันทร์อังคารพุธพฤหัสศุกร์เสาร์นี่นะ เปิ้นบ่หื้อขุดขุมนะ วันติ๊ดวันตี้ 1 นี่นะ มันเป๋นวันตี้บ่ดีนะ เปิ้นว่าวันเกตนะ เกตก็คือเสนียดจัญไรสิ่งบ่ดีนะ ขุดน้ำบ่อหยังตังหลาย เปิ้นก็บ่หื้อเยียะหื้อทำ แล้วเปิ้นห้ามเดินทางไปทางทิศตะวันตกเน่อ เพราะว่าวันติ๊ดวันตี้ 1 นี่นะ ห้ามเดินทาง เพราะว่ามันเป๋นทิศผีหัวหลวงนะ เปิ้นบ่หื้อไปตางทิศตะวันตกนะ แล้วก็เป๋นวันโม้ยคนเฒ่าคนแก่ สืบจะต๋าอายุคนเฒ่า หื้อคนเฒ่าคนแก่ วันโม้ยคนเฒ่าคนแก่เน่อ อย่าไปสืบจะต๋าหื้อคนเฒ่าคนแก่ คนมีอายุห้ามเลย เพราะว่าเป๋นวันโม้ย โม้ยคนเฒ่าคนแก่นะ แล้ววันตี้ 1 วันติ๊ดมกราเนี่ยเหมือนกั๋น ถ้าเฮาจะฮ้องขวัญเนี่ย มันบ่มา ขวัญบ่มา มันว่านะ แล้วเป๋นวันผีกิ๋นคนนะ บ่ควรไปฮับคนใจ๊มาในบ้านนะ นะครับ ปลูกพืชก็ดีนะครับ ดี ปลูกเอาหัวเน่อนะครับ ปลูกเอาหัว ปลูกมันแก๋วก็ปลูกมันอะลูกั๋นเนี่ยเนาะ ปลูกเอาหัว แล้ววันมหาชนกจื้อว่าตักเข้าตักออกน่ะบ่ดีนะ แต่มันเป๋นวันหัวเลี้ยงหมอนเน่อ วันตี้ 1 มกรานี่นะ เป๋นวันเดือน 4 เหนือเนาะ แฮม 10 ค่ำนะ เออ ขึ้นก่ะ ขึ้น 10 ค่ำนะ เป๋นวันหัวเลี้ยงหมอน ดีทำก๋านมงคลทุกอย่าง จะพบพานแต่ความสุขความสำราญบานใจ๋ สาธุ นะ อันนี้คือมื้อจันทร์วันดี วันปี๋ใหม่ 2566 นะครับ วันตี้ 1 มกรานะ ซึ่งเป๋นวันอาทิตย์นะ เป๋นสิ่งตี้ดีๆ นะ ปี๋ใหม่เมืองของเฮา เปิ้นบอกว่า พญาดอกปี๋ 2566 คือดอกเอื้องเพิ่งเอื้องคำเน่อนะครับ เอาดอกเอื้องเพิ่งเอื้องคำมาเหน็บเป๋นพญาดอกนะครับ สุดท้ายคือวันอาทิตย์เหมือนกั๋น คือเดือนธันวาคมปี๋ 2566 นี่นะ สิ้นปี๋ก็คือวันอาทิตย์ แรม 4 ค่ำ เดือน 3 เหนือ นะ เป๋นวันสิ้นปี๋ 2566 วันตี้ 31 ธันวาเน่อ เป๋นวันฟ้าตี๋แส้งเสร็จสองเหมือนกั๋น ดีนะ เป๋นวันเรียกขวัญมาเนาะ เป๋นวันตี้ผีกิ๋นจ๊างนะ ห้ามเอาซื้อจ๊างมาเลี้ยงนะ นะครับ แล้วก็วันมหาชนกจื้อว่าเปียใหม่ยุ่งนะ เป๋นวันหัวเลี้ยงหมอนเหมือนกั๋น แต่งงานดี เป๋นวันจ๋มนะ ถ้าจะบวชพระแต่งงานก็ดีนะ ดีทำก๋านมงคลทุกอย่างนะครับ ก่อสร้าง ก๋านก่อสร้างนี่บ่ดีเน่อ ทำก๋านมงคลนี่ดีแต๊ๆ เลยนะครับ อันนี้คือปฏิทินล้านนาปี๋ 2566 นะ ฉบับของวัดธาตุคำเน่อ บรรดาป้อแม่ปี้น้อง ท่านผู้ฟังตังหลายนะ มาฟังรายก๋านจากป้อหนานนะครับ เรื่องฮีตกองของบ่าเก่า เรื่องผญาภูมิปัญญาตังหลายนี่นะครับ เป๋นเรื่องดีๆ ตี้ป้อน้อยป้อหนานป้อจ๋ารย์ได้ นำมาเสนอบรรดาป้อแม่ปี้น้องต้านผู้ฟังนะครับ จะซื้อรถซื้อลาเป๊กตุ๊บวชพระขึ้นบ้านใหม่นะครับ ตั้งศาลพระภูมิหยังตังหลายนี่ ฮ้องเอิญเจิญจวนโทรมาตี้ป้อจ๋ารย์ป้อหนานนี้นะ ป้อหนานจะบอกหื้อเรื่องของมื้อจันทร์วันดีตังหลายนะ ปี๋ใหม่เมืองนี่มันจะบ่เหมือนกั๋น บางปี๋ก็เป๋นวัน 14 เป๋นจังขันล่องอี้ก็มีนะ แต่ตางไอ้บ้านเมืองตางประเทศของเฮานี่เปิ้นจะนับถือ 13 14 15 ตันนะ วันตี้ 13 จังขันล่อง 14 วันเน่า วันตี้ 15 พญาวันนะ แต่เปิ้นไปบวกลบคูณหารในปกติล้านนาเนี่ย บางปี๋มันก็เป๋น 14 15 16 นี่นะ 14 จังขันล่อง 15 วันเน่า 16 พญาวัน อย่างนี้ก็มี แล้วแต่ต้านเนาะ เอาฮู้ไว้ก็ดีนะ วันพญาวัน วันตี้ 16 อี้ละเปิ้นว่าปี๋นี้นะ วันตี้ 16 นะ วันตี้ 16 เป๋นวันพญาวัน เป๋นวันติ๊ดเหมือนกั๋นนะ แรม 11 ค่ำเดือน 7 เหนือเนี่ย เป๋นวันตี้คนปื้นบ้านล้านนาของเฮาถือว่าเป๋นวันพญาวัน ทำอะหยังก็จะสำเร็จตี้เฮาปรารถนาไว้นะ เป๋นวันฟู เป๋นวันสิทธิโชค เป๋นวันชัยมั่งมูลมี เป๋นวันฟ้าสี ไปฟ้าสีแสงนี่บ่ใจ้เนาะ เป๋นวันเทศสันสีฤกษ์นะ นะครับ ทำก๋านมงคลก็ดี วันพญาวัน วันปี๋ใหม่เมืองปี๋นี้เน่อ เปิ้นถือเอาวันตี้ 16 นะ แต่ตางบ้านตางเมืองเฮานี่เปิ้นบอกว่า 13 14 15 นี่นะ ก็แล้วแต่เนาะ บอกหื้อฮู้หื้อทราบนะครับ บรรดาป้อแม่ปี้น้องต้านผู้ฟังเน่อ รายก๋านสะปะเรื่องเมืองล้านนานะครับ ตี้ป้อจ๋ารย์ป้อหนานไกรสอนนะครับ ได้น้อมนำหื้อบรรดาป้อแม่ปี้น้องต้านผู้ฟังได้ยินได้ฟังกั๋นเน่อ เรื่องราวหื้อฟังของหลักเก่า เรื่องภูมิปัญญาตังหลาย ก็มาฟังกั๋นนะครับ ตี้สถานีวิทยุคลื่น 104 นะครับ จุด 50 นะครับ ตั้งอยู่ตี้วัดฝายหินนะครับ วันนี้ก็เป๋นแหมวันนึ่งตี้ป้อหนานนะ ได้น้อมนำหื้อป้อแม่ปี้น้องต้านผู้ฟังได้ยินนะครับ ในเรื่องราวฮีตกองของบ่าเก่านี่ตังหลายนี่นะครับ ใผจะทำก๋านมงคลเน่อ เอิ้นมาหาป้อหนานเน่อ ยินดีต้อนรับทุกท่านทุกคนนะครับ ยินดีต้อนรับทุกท่านทุกคน โทรมาก่อนถามว่าอาจจะทำก๋านมงคลวันใดดีนะ จะเป๊กตุ๊บวชพระขึ้นบ้านใหม่ จะทำก๋านแต่งงาน ทำก๋านมงคลอย่างตังหลาย โทรมาถามป้อหนานได้นะครับ ยินดีตอบรับทุกท่านทุกคนนะครับ ใผก็ได้โทรมาเน่อ ตี้ 082 นะครับ 888-1756 นะครับ โทรมาถามมาหยังกั๋นได้ น้อมเจิญกั๋นเน่อ ทุกท่านทุกคนนะครับ ตี้เปิ้นมีศรัทธาความเจื้อในเรื่องราวของฮีตกองของบ่าเก่า เรื่องพญาภูมิปัญญาตังหลายนะครับ อันนี้แหละเป๋นสิ่งดีๆ ตี้รายก๋านสะปะเรื่องเมืองล้านนา ได้มอบน้อมนำหื้อกับจาวบ้านจาวเมืองได้ยินได้ฟังกั๋นนะครับ เรื่องฮีตกองของบ่าเก่า เรื่องภูมิปัญญา เรื่องมื้อจันทร์วันดี เรื่องพระคาถงคาถา เรื่องไอ้คาถามนต์ ส้มป่อยแก้มหาสังเกตหลวงธรณีสารเอกอย่างตังหลายนี่ ยังมีเหมือนเดิม ป้อแม่ปี้น้องต้านฟังนะครับ ธรณีสารเอกตอนนั้นเนี่ยเอามาเสกส้มป่อยดีแต๊ๆ เลยนะครับ หดน้ำขมิ้นส้มป่อยเป๋นบาดสบายเนาะ คนเฮานี่มันมีตี้เปิ้งเนาะ เปิ้นไปโฮงยงโฮงยาแล้วมันก็ยังบ่แล้วใจ๋นะ เอ๊ะ มันเป๋นหยังก้าเนี่ย เปิ้นก็มาเซาะหาสิ่งเนี้ยนะครับ นอกเปิ้นจะไปทำบุญทำตานแล้วเปิ้นก็ยังมาหาป้อน้อยป้อหนานนะ ไปโฮงยาโตย มีสามอย่างนะ คนล้านนาของเฮาน่ะ เป๋นบ่สบายเนี่ย ปุ้น ไปหาหมอก่อนนะ ไปหาหมอแล้ว โอ้ ไปใส่บาตรญาติปุก เจ้ากรรมนายเวรตังหลายนะ ใส่บาตรญาติปุกมาเจ้า ขอสุขสบาย บ่หื้อได้เจ็บได้เป๋นหยังเน่อ อธิษฐานจิตเอา ใส่บาตรมาเจ้า ถ้าใส่บาตรตานไปหาเจ้ากรรมนายเวรพ่องก็มีนะครับ ตานไปหาเจ้ากรรมนายเวร หยาดน้ำหมายตานว่า โอ้ ขอเต๊อะ ขอข้าได้สุขสบาย บ่หื้อได้เจ็บได้เป๋นหยังนี่นะ เปิ้นก็ไหว้สาหาคุณป้อคุณแม่ คุณเตวุตเตวดา พญาอินทร์ พญาพรหม พญายมราช ครุฑ นาค น้ำ ปรมัย อสูร อย่างตังหลายนี่ เปิ้นไหว้หาเล่าตานหาเตวุตเตวดาตังหลาย เจ้ากรรมนายเวรนี่ ตานไปแล้ว ยังบ่พอใจ๋ก็ไปหาป้อน้อยป้อหนานแถม น่ะ ไปห้องยาละ ไปไหว้สา ไปตานหื้อตุ๊เจ้าละ ไปหาป้อน้อยป้อหนานแถม ป้อน้อยป้อหนานตังใด เปิ้นหดน้ำขมิ้นส้มป่อย เปิ้นส่งจ๋นหน้าจ๋นหลัง เปิ้นก็เซาะหาลอ ก็จะอู้กั๋นลอ เอ๊ะ ไปตะหาตังใดหา ป้อน้อยป้อหนาน ป้อจ๋ารย์วัดตังใด เปิ้นหดน้ำขมิ้นส้มป่อย เปิ้นทำพิธีกรรมตังหลาย ส่งจ๋นหน้าจ๋นหลังตังหลายนี่ มีก่อหา เขาอู้กั๋นลอ น่ะ ก็มีหลายตี้หลายตางอยู่ แต่บ่ปอนักเต้าใด คนในปื๊นบ้านล้านนาตี้ทำอย่างอี้น่ะ เพราะว่าบ่มีใผเยียะใผทำนะครับ เรื่องของก๋านรดน้ำขมิ้นส้มป่อย เรื่องของลดเคราะห์ลดภัย ส่งจ๋นหน้าจ๋นหลังนี่นะ ส่งป้อเกิดแม่เกิดนี่นะ มันก็มีอยู่นะครับ มีแต่มันบ่นักนะ นะครับ อันนี้ก็มีอยู่ เปื้อนฝูงก็ทำกั๋นอยู่นะ แต่บางตี้บางแห่งนี่ไปหื้อตุ๊อุ๊ยตุ๊ปู่ตุ๊ลุงเนาะ หดน้ำขมิ้นส้มป่อยหื้อกำมานี่นะ เอาตุ๊เจ้าหดน้ำขมิ้นส้มป่อยหื้อก็ได้นะ เปิ้นก็จะสวดพุทธคุณ ธรรมคุณ สังฆคุณ อันเปิ้นมีกระท่องกระสาบทใด เปิ้นก็เป่าปวดเสกลงไปน้ำขมิ้นส้มป่อยเนาะ แล้วก็เอาไปหดหื้อแก่คนตังหลายนะ ตี้เปิ้นบ่สบาย เป๋นอย่างเจาะด้อย เป๋นไข้บ่หายอย่างตังหลายนะ เปิ้นก็ไปหาตุ๊เจ้าพ่องเนี่ย หาป้อน้อยป้อหนานพ่องนี่นะ นะครับ อันนี้แหละมันเป๋นตี้พึ่งของคนล้านนาของเฮา ป้อน้อยป้อหนาน ป้อจ๋ารย์วัดนะ บางท่านบางคนก็บ่ฮู้เรื่องฮู้ราวเลย ป้อน้อยป้อหนาน ป้อจ๋ารย์วัดนี่ก็บ่เอา ไหว้สาสวดมนต์อย่างเดียว แล้วก็ไอ้เรื่องทำพิธีกรรมบ่เอาก็มีนะ แต่ป้อน้อยป้อหนานหลายท่านหลายคนเปิ้นก็ทำอยู่นะ หดน้ำขมิ้นส้มป่อยนะ หลายอย่างนะครับ ส่งจ๋นหน้าจ๋นหลัง ส่งป้อเกิดแม่เกิด ส่งอย่างตังหลายนะ เป๋นสตวงเปิ้นทำลอ สืบจะต๋านะ อันอย่างตังหลายนี่เปิ้นก็ทำกั๋นอยู่นะครับ อันนี้แหละครับ กิจก๋านของปื๊นบ้านล้านนาของเฮานะครับ ทำพิธีกรรมเนี่ย โดยมากจะเป๋นป้อน้อยป้อหนานมากกว่าเนาะ ป้อน้อยป้อหนานมากกว่า เฮาจะไปหื้อพระสงฆ์องค์ข้าเจ้าทำ มันก็บ่เปิงเนาะ เพราะมันใจ้กิจของสงฆ์นี่นะ มันเปิ้น เวลาเปิ้นฮู้เปิ้นหันแล้ว โอ้ บ่ใจ้ก้านี่นะ ป้อน้อยป้อหนานนี่บ่มีคนติเตียนนินทาหยังนะครับ ป้อน้อยป้อหนานทำนี่บ่มีคนติเตียนนินทา เพราะว่าเฮาถือศีลห้าศีลแปดเนาะ เฮาก็นุ่งขาวห่มขาวนะ เฮาบ่ใจ้สมณะเพศนะ บ่มีคนติเตียนนินทาหยัง เฮาจะต้องทำหื้อดีนะ เฮาเป๋นป้อน้อยป้อหนานนี่นะ ทำหื้อดีนะครับ จะไปเรียกไปร้องเปิ้นนะ ว่าเต้าอั้นเต้าอี้ บ่ดี ถ้าว่าเฮาไปเรียกไปร้องเปิ้นเนี่ย มันบ่ใจ้ละ มันเอาพิธีกรรมหมู่นี้มาบังหน้าหาสตางค์เนาะ เฮาบอกว่าต๋ามใจ๋เน่อ อาจจะใส่เต้าใดขันครูอี้นะ อาจจะใส่เต้าใด ป้อแม่ปี้น้องตี้โทรมา เดี๋ยวก่อนเน่อ ก็ว่ากั๋นเน่อ อะไรเดี๋ยวนี้ออกรายก๋านอยู่นะครับ เดี๋ยวจะโทรปิ๊กโทรกลับนะครับ โอ้ วันๆ นึ่งนี้มีคนโทรมานัก หลายท่านหลายคนนะครับ วันนี้นะครับ เรื่องของฮีตกองของบ่าเก่า เรื่องผญาภูมิปัญญาเนาะ เอามาอู้มาเอิ้นป้อแม่ปี้น้อง ท่านผู้ฟังนะครับ ได้ยินได้ฟังกั๋นมาตลอดนะครับ ในเรื่องราวของหมู่เนี้ย เรื่องของพิธีกรรมตังหลายปื๊นบ้านล้านนาของเฮานะครับ ป้อหนานก็ได้น้อมนำหื้อกับบรรดาป้อแม่ปี้น้อง ท่านผู้ฟังนะครับ ได้ยินได้ฟังกั๋นเป๋นประจ๋ำนะ ทำพิธีกรรมเนี่ยดีแต๊ๆ เลยนะครับ แป๋งเตียนแป๋งเตินอย่างตังหลายเนาะ แป๋งเตียนครอบครัวบ่ดีแตกแยกกานะ ลูกเต้าหลานเหลนบ่อยู่ถ้อยฟังกำกาเนี่ย เปิ้นก็มาแป๋งเตียนมาปู๋จาเตียน มันมีต๋ำฮาอยู่หรอกป้อแม่ปี้น้องท่านฟัง ต๋ำฮามันมี ต๋ำฮานี่มาจากโบร่ำโบราณนะ แป๋งเตียนอย่างตังหลายเนี่ย ทำหื้อผัวเมียอยู่สุขสบาย บ่หื้อได้ผิดได้เถียงกั๋นนี่นะ ลูกเต้าบ่อยู่ถ้อยฟังกำเนี่ย เปิ้นก็แป๋งเตียนนะ แป๋งเตียนหื้อลูกอยู่ถ้อยฟังกำนะ แป๋งเตียนนะ มาปู๋จาเตียนนี่นะ นะครับ แป๋งเตียนปู๋จาเตียนนะ มารดน้ำมนต์พ่องนี่นะ แป๋งเตียนปู๋จาเตียนนี่มีหลายอย่างนะ ไปก๊า สมัยก่อนนี่ไปก๊าไปขายนี่เปิ้นแป๋งเตียนหรอก สีเตียนแป๋งเตียนใส่จื้อใส่นามสกุลวันเกิดปี๋เกิด แล้วเปิ้นจะไปก๊าไปขาย เตียนไปก๊าไปขายนี่นะ เวลาเปิ้นจะออกบ้านไปก๊าไปขาย เปิ้นไปเป๋นเดือนๆ นะ เวลาเปิ้นจะหาบครัวไปขาย ไปก๊าไปขายต่างบ้านต่างจองนี่นะ เปิ้นจะต้องแป๋งเตียนหรอก คนเมื่อก่อนนะ บ่ใจ้เหมือนบ่าเดี่ยวเนาะ บ่าเดี่ยวได้ขับรถไปบื้อ บื้อ บื้อ ก็เดี่ยวก็แผวละ เมื่อก่อนนี่เปิ้นหาบครัวไปหรอก หาบครัวไปขายบนห้วยบนดอยตี้ไหนหลายตี้หลายตาง เปิ้นแป๋งเตียนก่อน แป๋งเตียนปู๋จาเตียนก่อน เตียนไปก๊าไปขาย ก๊าแม่นขายหมานนี่นะ เปิ้นจะแป๋งเรียบร้อย เปิ้นก็จะไปก๊าไปขาย เปิ้นหามื้อจันทร์วันดีเหีย เปิ้นก็ไปก๊าไปขายต๋ามบนห้วยบนดอยตังหลาย หลายตี้หลายตางเนาะ เปิ้นก็ไปขายแล้วก็เปิ้นก็ได้ก๋ำฮงก๋ำไร ได้ปิ๊กมาเถิงบ้านเถิงจองนะ อันนี้คือคนสมัยก่อนโบร่ำโบราณนะ เปิ้นแป๋งเตียนไปก๊าไปขายนะ ลูกเมียมาอยู่ถ้อยฟังกำผิดเถียงตัง บ่มีความสุขในครอบครัว เปิ้นก็แป๋งเตียนหื้อมันอยู่เย็นเป๋นสุขก็มีนะ แป๋งเตียนหื้ออยู่เย็นเป๋นสุขเหมือนกั๋นนะ คนสมัยก่อนนี่ถือเอาเตียน เตียนปู๋จาเนี่ย แป๋งเตียนขี้ผึ้งนี่นะ เปิ้นแป๋งกั๋นขนาดเลย ขนาดว่าจะไปเก๋ณฑ์ทหารเนี่ย เปิ้นยังแป๋งเตียนบ่หื้อเป๋นทหาร เพราะหยังบ่หื้อลูกได้เป๋น เมื่อก่อนนี่ โจ๋รผู้ร้ายชายแดนนี่มันนัก เวลาไปมันจั้งไปบ่ได้ปิ๊กมา มันจั้งไปโดนผู้ร้ายยิง คนตี้ชายแดนเปิ้นนะ เปิ้นยิงต๋ายนี่นะ เปิ้นก็กั๋วลูกหลานไปอย่างอั้น เปิ้นเลยแป๋งเตียนนะ แป๋งเตียนบ่หื้อได้เป๋นทหาร นี่ก็มีนะ มีอยู่ แป๋งเตียนบ่หื้อได้เป๋นทหารนะ หื้อมันแคล้วคลาดนะ หื้อมันแคล้วคลาด บ่หื้อได้มันเจอใบแดงนี่นะ อันนี้แหละเปิ้นแป๋งเตียน ป้อแม่ปี้น้องต้านฟังนะ เตียนนี่มีหลายอย่าง มีหลายอย่างเตียน เตียนปู๋จาสมัยก่อนโบร่ำโบราณนี่มีหลายอย่างนะ ไปก๊าไปขายก๊า เป๋นทหาร เปิ้นหื้อแคล้วคลาดก๊านะ เป๋นเมตตามหานิยมก็มี ทำหื้อเปิ้นฮักเปิ้นโหมนี่นะ เวลาไปแอ่วสาวแล้ว โอ้ เขาบ่ฮักเฮา เปิ้นก็แป๋งหื้อมันฮักกั๋นนี่นะ ก็มีเหมือนกั๋นนะ แต่เปิ้นบ่แป๋งนี่คือผ้าจ้าน ป้อแม่ปี้น้องต้านฟัง ผ้าจ้านนี่เปิ้นบ่หื้อแป๋ง ผัวเมียอยู่ดีๆ เนี่ย เปิ้นเขาจังกั๋นจะผ้าจ้านหื้อมันละมันทิ้งกั๋นนี่นะ ป้อเมียแม่เมียหันว่า โอ้ ลูกเขยคนนี้บ่ดี จะผ้าจ้านหื้อมันละมันทิ้งกั๋นบ่ได้ เพราะหยังเถิงบ่ได้ เพราะว่ามันไปตัดกรรมตัดเวรเปิ้นนะ ไปตัดกรรมตัดเวรเปิ้น เปิ้นห้ามเลยไปผ้าจ้านคนละคนทิ้งกั๋นนะ แต่ทำหื้อเข้าหากั๋นนี่มันดีนะครับ มันดีนะ มันดี ถ้ามันบ่หมดกรรมหมดเวร มันก็จะปิ๊กมาหากั๋นเนี่ย เปิ้นแป๋งเตียน เปิ้นเอาขี้เสื้อผ้าแป๋งขี้สายหั้นลอ เสื้อผ้าของแม่ญิงผู้จายเอามาแป๋งขี้สายเตียน แล้วเปิ้นก็ต๋ามเตียนนะ มันก็มานะ เวลาต๋ามเตียนเนี่ย ต๋ามเตียนปู๋จาเตียนอย่างเตียนหื้อผัวเมียปิ๊กมาหากั๋นนี่นะ เวลาแป๋งแล้วนี่นะ เวลาปู๋จาแล้วเนี่ย คนแม่ญิงคนนั้นอยู่ไหนก็จะทราบ เขาตอกดอกไม้ ทราบกลิ่นธูปกลิ่นเตียน เขาเติงหากับป้อมันเนี่ย เขาเติงหากับผัว ผัวมันต๋ามเตียนหื้อลอ เขาเติงหาป้อมันสักวันก็ปิ๊กไปหาเขาเนาะ โอ้โห จริงๆ ป้อแม่ปี้น้องต้านฟัง เกยถามเขาละ เฮาเจือนไป เขาไปไก๋แล้ว เขาละกั๋น เขาทิ้งกั๋นนี่ไปไก๋ โอ้ เมื่อคืนเมื่อแลงมาสาบกลิ่นธูปกลิ่นเตียนครับ เขาตอกดอกไม้หอม เขาเติงหาผัวหาลูกนะ เวลาโดนต๋ามเตียนนี่นะ มันจะปิ๊กมาลอ มันจะน้อมจิตน้อมใจ๋หื้อปิ๊กมาหาลูกหาผัว นี่นะ อันนี้แหละเปิ้นแป๋งเตียนผัวเมียฮักกั๋นเข้ามาหากั๋น หื้ออยู่ถ้อยฟังกำ หื้อฮิมาก้าขึ้น บ่หื้อได้ผิดได้เถียงกั๋นนี่นะ เปิ้นแป๋งลอสมัยก่อนนะ เปิ้นต้องฮู้มื้อ ฮู้วันเกิดวันหยังตังหลายนะ ฮู้วันเกิดปี๋เกิดวันเวลาตกฟากเนี่ยนะ ว่าวันไหนกี่ค่ำหยังตังหลาย เปิ้นจะเขียนลงไปในเตียนนะ จื้อนามสกุลนะ แล้วตั๋วเปิ้งกาเนี่ย เปิ้นก็เขียนลงไป แล้วเปิ้นก็เอาไปต๋ามไปปู๋จานะ โดยมากจะเป๋นเตียนอิ่นแก้วมหามงคลเนาะ ตี้เปิ้นเอาใส่หื้อผัวเมียปิ๊กมาหากั๋นนี่นะ เป๋นเตียนอิ่นแก้วมหามงคลนะครับ มันมีอยู่นะครับ มันมีตั๋วปู๊ตั๋วแม่ อิ่นแก้วมหามงคล มีตั๋วป้อจาย ตั๋วแม่ญิงนะ อ๋อ มีเยอะแยะเลยเรื่องของเมตตามหานิยมนี่นะ เวลาเปิ้นแป๋งเตียนไปปู๋จา ขี้เผิ้งเตียนมา แป๋งเตียนมา ทำหื้อคนฮักคนหุม คนก๊าแม่นขายหมั้นอย่างตังหลายนะ โอ้ มีเยอะเลย เมื่อก่อนสมัยก่อนนี่นะ เวลาก๊าบ่แม่นขายหมั้นนี่ มาก๊าบ่ขึ้นนี่นะ เป๋นพยาธิบ่สบาย เปิ้นก็แป๋งเตียนเหมือนกั๋นนะ แป๋งเตียนปู๋จานะ ปู๋จา ปู๋จาแล้วก็จะหายจากโรคภัยไข้เจ็บ อี้เป๋นต้นนะ โอ้ อันหนังสือนี่นะ ยาวเป๋นแผงใหญ่ขนาดเลย เตียนปู๋จาหื้อหายจากพยาธิโรคภัยไข้เจ็บอย่างนี้นะ โอ้ ยาว ถ้าเตียนเมตตามหานิยมนี่บ่ยาวเต้าใด เปิ้นจะแป๋งฮูปแป๋งหุ่น แล้วเปิ้นก็จะแป๋งเตียนขึ้นมา ใส่จื้อแม่ญิง ป้อจาย ป้อจายใส่จื้อแม่ญิง แม่ญิงใส่จื้อป้อจาย อย่างนี้เป๋นต้นนะ แป๋งเตียนนะครับ หื้อคนฮักคนหุม ก๊าแม่นขายหมั้นอย่างตังหลายนี่ อย่างของป้อหนานไกรสรนี่มีหลายอย่าง เตียนท้าวเวสสุวรรณ ก็เวลาเป๋นคืดเป๋นจาในบ้านในจอง มีผีมีสางอย่าง เปิ้นเอาเตียนท้าวเวสสุวรรณไปจุดไปต๋ามนะ ท้าวเวสสุวรรณนี่ก็จะไล่ผีไล่สางสิ่งบ่ดีสิ่งชั่วร้ายออกไปเนาะ เตียนแม่พระธรณีนะ เวลาจะขายตี้ดินกา ก็เอาไปจุดไปต๋ามนี่นะ ไปปู๋จมปู๋จานะ ก๊าแม่นขายหมั้นก็เอาเตียนป๋า เตียนโจก เตียนลาภ อย่างนี้หลายนะ เตียนป๋าตะเพียนทองนะ เวลาตี้เปิ้นจะต๋าม เปิ้นก็ต้องว่าคาถาด้วยนะ คนสมัยก่อนเนี่ย โอมโตโตตุติโตโตโอกาสีนวกะปันนวกะนี่นะ อันเนี้ยมันเปิ้นจะต้องว่าคาถาโดยคาถาปู๋จาเตียนนะ อย่างตี้ทำหื้อผัวเมียปิ๊กหากั๋นนี่ เตียนอิ่นแก้วมหามงคลนี่ก็เปิ้นก็ว่าคาถาเหมือนกั๋นนะ เวลาเปิ้นจะจุดจะต๋าม เปิ้นปู๋จา เปิ้นก็ว่า โอมปุณณิกแก่คิบกับขัตติติสหายะกัปนะ มันจงกลับมากลับมากลับมา อย่าง เปิ้นจะว่าคาถาแล้วเปิ้นก็ เวลาจุดเตียนแล้วเปิ้นก็ว่าคาถา แล้วก็เปิ้นก็ฮ้องหา ฮ้องหาคนตี้มาน่ะ สมมุติว่า จื้อแม่แดงนี่เนาะ มันไปเนาะ เออ จะอันต๋ามเตียนหื้อแม่แดงปิ๊กมาบ้านมาจองนี่นะ เปิ้นต๋ามเตียนแล้วเปิ้นก็ฮ้องหน่อย เออ แดงเน่อ ปิ๊กมาหาลูกหาผัวหื้อเน่อนะ เปิ้นจะเอิ้นฮ้องเปิ้น โอ้ แล้วเปิ้นก็ว่าคาถาเลยนะ โอมปุณณิกแก่คิบกับขัตติติสหายะกัป จงกลับมากลับมาเน่อ แม่แดงจงปิ๊กมาหาลูกหาเต้าหาผัวเน่อ มันก็จะมาหาทันที ป้อแม่ปี้น้องต้านฟัง สมัยก่อนนี้เปิ้นเยียะเปิ้นทำเนี่ยมันดีแต๊ๆ เลยนะ มันดี มันศักดิ์สิทธิ์นะ เวลาเปิ้นไหว้เปิ้นขึ้นครูอย่างเนี้ย เปิ้นจะไหว้ เปิ้นจะว่า เปิ้นเจิญ อัญเจิญเทวดาตลอดนะ อัญเจิญเทวดาก่อนนะ เวลาเปิ้นจะขึ้นครูเปิ้นทำมันอย่างเรียบร้อย แป๋งเตียนเรียบร้อยนะ แป๋งเตียนเสร็จเรียบร้อย ทำเรียบร้อยละ เปิ้นจะว่าเจิญเทวดามาอยู่ในเตียนนะ สัคเคกัม ว่านะโมก่อน ว่านะโมสามจบ แล้วก็ว่า สัคเคกัมเม จะ รูเป คิริสีขะระตะเฏ จันตะลิกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะคะหะเน เคหะวัตถุมหิ เขตเต ภุมมา จายันตุ เทวา ชะละถะละวิสะเม ยักขะคันธัพพะนาคา ติฏฐันตา สันติเกยัง มุนิวะระวะจะนัง สาธะโว เม สุณันตุ ธัมมัสสะวะนะกะโร อะยัมภะทันตา ขอหื้อหันทันตา ขอหื้อหันทันตา ขอหื้อเกิดปาฏิหาริย์ ขอหื้อเขาจงประสบความสำเร็จเน่อ ธัมมัสสะวะนะกะโร อะยัมภะทันตา ขอหื้อหันทันตาเน่อ ขอหื้อสิ่งปาฏิหาริย์เกิดขึ้นกับเขาเหล่านี้เน่อ อย่า ธัมมัสสะวะนะกะโร อะยัมภะทันตา ขอหื้อเกิดหันทันหูทันตา ขอเกิดปาฏิหาริย์ ขอหื้อเขาคนตังหลายตี้เขาปรารถนาสิ่งใด ขอหื้อเขาหันทันตาเน่อ ธัมมัสสะวะนะกะโร อะยัมภะทันตา ขอหันทันตา เกิดปาฏิหาริย์เน่อ สาธุ สาธุนะ เปิ้นจะว่าย้ำไปเรื่อยๆ นะ เวลาเปิ้นแป๋งเตียนแล้ว อัญเจิญเทวดามาอยู่ในเตียน แล้วเปิ้นก็เอาไปปู๋จมปู๋จากะ เอาไปปู๋จมปู๋จา นะ อันนี้แหละสิ่งดีๆ ป้อแม่ปี้น้องต้านฟัง นะ สิ่งดีๆ ตี้พระอาจ๋ารย์เปิ้นนั่งกั๋นสอนนะครับ ได้เยียะได้ทำเป๋นสิ่งดีๆ แต๊ๆ เลยนะครับ สิ่งเหล่าเนี้ยอยากจะหื้อคนตังหลาย เยาวชนคนรุ่นใหม่ คนตังหลายเนี่ย อยากจะหื้อมาสืบมาทอดนะ เถิงวันนี้มีครูบาต้านเจ้าตังหลายนี่ ครูบาต๋นเปิ้นมีฤทธิ์มีเดชนะ เปิ้นเยียะใดฮู้ก่อ เปิ้นถ่ายเอกสารมาหื้อป้อหนานเยอะเลย ถ่ายตี้เปิ้นนั้นยันเตียนเป๋นหยังตังหลายตี้มันดีๆ สมัยก่อนโบราณเนี่ย เปิ้นเอามาหื้อป้อหนานทำใหม่ ทำงามๆ ทำหื้อมันชัดเจน ทำหื้อมันสวยๆ งามๆ แต่รูปแบบของเปิ้นนั่นแหละ คาถาของเปิ้นหมดละ แต่ทำหื้อมันสวยมันงามนะ คนสมัยก่อนเนี่ยมันจะเขียน ขีดปุ้นขีดเพ้ บางทีมันก็บ่เต้ากั๋น ห้องตี้เขียนคาถามันก็บางอันก็ขีด อันนั้นก็แคบนะ เขาเลยมาทำขึ้นใหม่อะ ครูบาอาจ๋ารย์ต้านเจ้าเปิ้นขอป้อหนานทำขึ้นมาใหม่ ครูบาอาจ๋ารย์ต้านเจ้าเปิ้นเอาถ่ายเอกสารมาหื้อ เอาป้อหนานทำหื้อกำ ทำใหม่ๆ ทำดีๆ เข้าเล่มใหม่ๆ เหมาะๆ นะ คนสมัยก่อนเปิ้นเป๋นภูมิปัญญาแต๊ เปิ้นเขียนด้วยขีดด้วยเขียนด้วยมือ เปิ้นบ่มีไม้บรรทัด เปิ้นขีดด้วยเขียนด้วยมือ กดไปตางใดก็มี อันเฮาก็มาทำโมดิฟายใหม่หื้อมันสวยงามนะ ฮูปอันเก่าน่ะ แต่แต่งหื้อมันงาม แล้วก็คาถาก็คาถาอันเก่านั่นน่ะ เขียนหื้อมันชัดเจนนะ เข้าเล่มใหม่หื้อมันดีๆ นะ ป้อหนานทำอยู่เน่อเถิงวันน่ะ เปิ้นเอามาเยียะหื้อทำ เปิ้นครูบาต้านเจ้าตี้เปิ้นมีของตังหลายนี่ เปิ้นถ่ายเอกสารมาหื้อนักขนาดเลยนะ เฮาก็ทำเข้าเล่ม เขียนใหม่ โมดิฟายใหม่ ตกแต่งหื้อมันงามนะ คาถานะ คาถาเดิมนั่นน่ะ ฮูปก็ฮูปเดิมนั่นน่ะ แต่ทำหื้อมันสวยงาม เข้าเล่มงามๆ อี้นะ อันนี้แหละ เฮาจะได้เขียน ได้จ๋ารึก ได้จ๋ารึกไว้ว่า โอ้ นี่ก็เป๋นของเก่า สมัยโบร่ำโบราณ สมัยครูบาบุญจุ่มกา สมัยพ่ออุ๊ยขุนวินกา สมัยหยังตังหลายตี้มันมีเนี่ย เฮาบอกของเจ้าของคาถาตวยลอ เฮาจะบอกว่า เออ อันนี้ของครูบาบุญจุ่มวัดวังมุยเน่อนะ คาถาบทนี้ ยันต์บทอันละ อันเล่มนี้นะ อันนี้คาถาของพ่ออุ๊ยน้อยไว บ้านตุ้งจี้แม่วางเน่อนะ คาถาอินทร์แก้วมหามงคลนะ เฮาบอกจื้อตวยนะ บอกจื้อเจ้าของคาถาครูบาอาจ๋ารย์ต้านเจ้าต๋นเก๊าต๋นแก่นะ อันนี้ของป้อขุนวินเน่อ บ้านเมืองวินปู้น เปิ้นมีคาถาเนี่ย เปิ้นเอามา เปิ้นเป๋นเจ้าคาถาต๋นเก๊าต๋นแก่เปิ้น เฮาก็ได้เอาน้อมเจิญเอามาเข้าเล่มใหม่ มาทำใหม่หื้อมันคนเข้าใจ๋ได้ผ่อ มันสวยมันงามนะ อันนะครับ ก็เป๋นสิ่งดี ป้อแม่ปี้น้องต้านฟังตังหลายนะครับ สิ่งดีๆ เหล่านี้ป้อหนานทำอยู่ ทำอยู่นะ มีเยอะ มีแยะเลย ทำมากๆ เยอะๆ เลยนะ ทำไปเรื่อยๆ นะ บ่ได้ฟั่งได้เขียนไป เขียนงามๆ เข้าเล่มงามๆ เขียนไว้งามๆ นะ จารึกไว้ เฮาจะไปอัดในเสียงโทรศัพท์ ในเสียงเทป เสียงซีดี หยังมันหาย ป้อแม่ปี้น้องต้านฟัง อัดในยูทูบดูเถอะ มันหาย หันว่าเดี๋ยวอินเทอร์เน็ต เฟซบุ๊ก มันหาย หายหมดอะ ถ้าเฮาเขียนใส่กระดาษไว้เนี่ย เป๋นแผ่นเป๋นเล่มเนี่ย มันจะบ่หาย ถ้ามันบ่ไปถูกทำลาย ถูกน้ำ ถูกไฟ หยังตังหลายนี่ มันจะอยู่ตลอดไป ถ้ามีคนเก็บไว้ ฮักษาไว้ มันจะอยู่ตลอดเลย เฮาบันทึกไว้นะ สิ่งเหล่านี้นะ เฮาบันทึก เฮาเป๋นผู้บันทึก เฮาเขียนเหมือนกั๋นนะ ทั้งหมดนี้ ครูบาต้านเจ้าคนนี้เปิ้นหื้อมาเขียนมาทำใหม่เน่อ ทำโดยป้อจ๋ารย์ป้อหนาน ไกรสร นาคา เขียนว่าไป เขียนกำกับแผ่นไปเลยนะ เขียนขึ้นมาใหม่ เวลา พ.ศ. นั้น เวลา พ.ศ. นี้ เดือนนั้นเดือนนี้นะ เขียนเข้าเล่มใหม่งามๆ นะ อันเนี้ยคือเฮาฮักษาของเก่าไว้ ทำหื้อมันสวยมันงาม ทำหื้อสวยงาม สมัยก่อนนี่ เปิ้นเขียนนี่ บางตั๋วนี่อ่านบ่ออกเลย เปิ้นเขียนว่าอย่างใด เฮากดไปตางนั้น กดไปตางนี้ บางทีอ่านบ่ออกก็มีนะ ถ้าอ่านบ่ออกเฮาก็เดาเอาเนี่ย ตั๋วกะ ตั๋วขะ ตั๋วขะ ตั๋วงะ ตั๋วจะ สะ จะ สะ ญะ ปะ ผะ ปะ ผะ มะ ญะ ละ ละ วะ สะ หะ ละ อัง อย่างนี้นะ เฮาต้องสังเกตดูดีๆ ว่ามันจะเป๋นตั๋วหยังนะ ตั๋วพะ กับตั๋วกะ กับตั๋วกะ ไปอะ เฮาต้องดูดีๆ ดูเลยดี พิจารณาดีๆ นะ แล้วก็เขียนลงไป ตั๋วตี้มันบ่ชัดเจนนะ ต้องเขียนลงไปนะ ในยันต์เตียน ในแผ่นเตียนตังหลายเนี่ย โอ้โห ป้อแม่ปี้น้องต้านฟัง มันนักในพื้นบ้านล้านนาของเฮานี่นะ ของดีๆ ตังหลายนี่นักแต๊ๆ เลยนะ โบราณระยะได้ทำไว้นะครับ ปื๊นบ้านล้านนาได้ทำไว้เยอะมากๆ เลยนะครับ เขียนใหม่ทำใหม่ ทำหื้อมันสวยมันงาม ทำหื้อคนรุ่นหลังได้หันว่า โอ้ อันนี้งามดีแล้วนะ ของปู๋ขุนเวียนบ้านเมืองเวียนแล้วแน่ อันนี้ของครูบาจุ่มวัดวังมุยแล้วแน่ อันนี้ของท่านพระครูวัดธาตุคำ พระครูอดุลศิลกิจแล้วแน่ นี่นะ เขาจะเขียนไว้ใต้ภาพเลยเหรอ เขียนไว้ใต้ภาพเลย บันทึกไว้ บันทึกไว้ ทำเป๋นหลายๆ เล่มนะ อันนี้แหละดีแต๊ๆ เลย ป้อแม่ปี้น้องท่านฟัง ป้อหนานได้ทำเยอะเลย ทำของป้อหนานเอง ป้อหนานก็ทำส่วนตั๋วของป้อหนานนะ แต่ก่อนไกลออกมาเป๋นตั๋วเมืองตั๋วไทยนะ เขียนหื้อคนเข้าใจ๋ เวลาคนตี้บ่ได้อ่านตั๋วเมืองบ่ได้เนี่ย เฮาก็เขียนเป๋นกำกับ ก ข ค ง ร จ อิ จัง จรัง จตุ มุตตะ สิตะ หิตะ ตันตัง เนี่ย ก็ว่าไปต๋ามมันบทบาทของเขา ของตี้เฮาอ่านในหนังสือ ปากกระตือนล้านนาเนาะ อันนี้แหละครับ ป้อแม่ปี้น้องท่านฟังตังหลายนะ ป้อหนานทำดีๆ ทำหื้อสิ่งดีๆ ไว้กับปื๊นบ้านล้านนานี่นักหนาปะปานเน่อ ใผจะหามื้อจั๋นวันดี เป๊กตุ๊บอดพระขึ้นบ้านใหม่ จะทำพิธีกรรมนะครับ ตู้รองของร้าย ผีใส่คนใส่ ลมพัดลมเพ เป๋นบ่สบาย เป๋นจ่อมเจาะเดาะด้อย เป๋นไข้บ่ฮู้หายนี่ โทรมาหาป้อหนานนี่ ป้อหนานทำพิธีกรรมรดน้ำคำเม้นส้มป่อย ทำพิธีกรรมหื้อได้ต๋ามปื๊นบ้านล้านนา ต๋ามครูบาอาจ๋ารย์ต้านเจ้าเปิ้นบอกไว้ น้อมเจิญกั๋นทุกท่านทุกคนเน่อ ตี้เบอร์เก่าเบอร์เดิม 0828881756 นั่นน่ะ นะ เฮาว่าเวยไปหน่อยก็ขอสุมาตวยนะ เข้าไปในฟังในยูทูบก็ได้นะ มาฟังได้หลายๆ รอบ เบอร์โทรป้อหนาน เบอร์โทรอย่างนี้นะ เข้าไปดูได้เลยนะครับ ในบลูทูธ ในบลูทูธ บ่ใจ้บลูทูธ ในยูทูบนะ บลูทูธนี่คือเปิ้นบลูทูธเอามาหันเครื่องเนาะ ศัพท์มันใก้กั๋นนะ ยูทูบนี่หมายความว่า เวลาเฮาออกรายก๋านเนี่ย เปิ้นจะทำเป๋นยูทูบ ทำแหมออกมา เวลาเฮาจะใค่ดูไปฟังแหมล่ำมันนะ เข้าไปดูได้ เข้าไปฟังได้นะ บางครั้งบางทีเฮาไปอยู่สถานีเปิ้นถ่ายตังภาพตังเสียงหื้อได้ยินได้ฟังตวยนะ นะครับ อันนี้แหละเป๋นสิ่งดี ป้อแม่ปี้น้องท่านผู้ฟังตังหลายนะ เหลือเวลา 3 นาทีเน่อ วันติ๊ดเน่อ 10 โมงก็มาฟังกั๋น รายก๋านสะปะเรื่องเมืองล้านนานะครับ ดำเนินรายก๋านโดยป้อจ๋ารย์ป้อหนานไกรสรนะ ยินดีครับทุกท่านทุกคนเน่อ ปื๊นบ้านล้านนาของเฮานะครับ มีอันใดก็อู้จ๋ากั๋นนะครับ อีกกองของหมอกเก่าเรื่องผญาภูมิปัญญา ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ พิธีบำเพ็ญกุศลออกเมรุพระราชทานเพลิงศพ พระครูสิริวิชยางกูร พระมหาจรูญสุจิตโต ณ เมรุชั่วคราว วัดบ้านแพะ ตำบลบ้านเป้า อำเภอแม่แตง จังหวัดเชียงใหม่ ขอเชิญญาติโยมและศิษยานุศิษย์ทุกท่าน ในวันที่ 25 ถึง 29 มกราคม พุทธศักราช 2566 ติดต่อร่วมทำบุญได้ที่พระมหาธิวากร ขัตติยสิริ เจ้าอาวาสวัดบ้านแพะ เบอร์